మా పద్మవల్లి. హరే కృష్ణ. ఇంకా భక్తులు ఎవరు రాలేదు, కొంచెం హరే కృష్ణ మంత్రం ప్లే చేస్తారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మంత్రం ప్లే చేస్తే కొంచెం ఇద్దరు ముగ్గురు వచ్చిన తర్వాత స్టార్ట్ చేద్దాం క్లాసు. మీ స్క్రీన్ షేర్ స్టాప్ చేయండి మాతాజీ. ఇది స్టాప్ చేయాలా? ఎస్ మాతాజీ. అమ్మో, మళ్ళీ ఇది ప్రాబ్లం ఇస్తుంది. ఓకే, నేను ప్రార్థన చేస్తాను, ఇలా పూర్తి చేస్తాను. ఓకే మాతాజీ, మీరే చేసినా కూడా ఓకే మాతాజీ. హరే కృష్ణ మంత్రం ఒక 1 or 2 రౌండ్స్ చేస్తారా? హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ హరే రామ హరే హరే. नमः ओम विष्णुपदाय कृष्ण प्रेषाय भूतले श्रीमते भक्ति वेदांत स्वामी राम। नमस्ते सारस्वते देवे गौरवाणी प्रचारणे निर्विशेष शून्यवादी पाश्चात्य देशतारणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर सद्गुरुवृंद। हरे कृष्ण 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 हरे हरे राम हरे। मళ్ళీ ఇట్లా వచ్చింది. हरे कृष्ण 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 हरे हरे राम हरे। ఏదో ప్రాబ్లం ఉంది, నాకు అర్థం కావట్లేదు. హరే కృష్ణ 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 హరే రామ హరే కృష్ణ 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 హరే రామ హరే హరే. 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 हरे कृष्ण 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 हरे राम हरे हरे. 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 हरे कृष्ण कृष्ण हरे राम हरे हरे. हरे कृष्ण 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 हरे राम हरे राम. हरे कृष्ण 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 हरे राम कृष्ण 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 हरे राम हरे हरे. हरे कृष्ण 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 हरे राम हरे कृष्ण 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 हरे राम हरे हरे. हरे कृष्ण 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 हरे राम हरे कृष्ण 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 हरे राम हरे. हरे कृष्ण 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 हरे राम हरे हरे. कृष्ण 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 हरे राम हरे हरे. कृष्ण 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 हरे राम हरे हरे. हरे कृष्ण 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 हरे राम हरे हरे. हरे कृष्ण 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 हरे राम हरे हरे. हरे कृष्ण. భక్తులకి అందరికీ కూడా స్వాగతం సుస్వాగతం. రాధా గోవిందాలయం తరఫున అందరికీ కూడా స్వాగతం. ఈ కార్యక్రమాన్ని మనం రాధా గోవిందాలయం బెంగళూరు వారి తరఫున సమర్పించుకుంటున్నాము. హరే కృష్ణ. భక్తులందరికీ కూడా ప్రణామం. ఫస్ట్ మనం మంగళాచరణం చేసుకున్నాము. నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాము? నిన్నటి అధ్యాయంలో ఆఖరి శ్లోకంలో భగవంతుడు ఏం చెప్పారు? నిన్నటి అధ్యాయంలో 4వ అధ్యాయంలో ఆఖరి శ్లోకంలో తస్మాద్ అజ్ఞాన సంభూతం వృత్సం జ్ఞానాసినాత్మిక చిత్వైనం సంశయం యోగం ఆప్తిష్టోత్తిష్ట భారత. అజ్ఞానం వలన హృదయంలో పుట్టిన సందేహాలు ఉంటాయి కదా, వాటిని జ్ఞానం అనే ఆయుధంతో ఖండించమని చెప్పారు నిన్నటి అధ్యాయంలో ఆఖరి శ్లోకంలో. ఓ భారత యోగ కవచమును, ఓ భారత, నువ్వు భరతవంశం వాడివి,
నీ జ్ఞానం అనే ఖడ్గంతో ఖండించి, నీలో ఉన్నటువంటి అజ్ఞానాన్ని, మోహం వచ్చింది కదా, ఆ మోహాన్ని ఖండించేసేయి. ఆ, నువ్వు ఆయుధాలు ధరించి యుద్ధం చెయ్యి అని చెప్పనని నిన్నటి అధ్యాయంలో చెప్పారు. అంటే కర్మ, వికర్మ, అకర్మ, వీటి గురించి కూడా మనం చెప్పుకున్నాం నిన్నటి అధ్యాయంలో. ఇప్పుడు ఈరోజు అధ్యాయం ఏంటంటే కర్మ సన్యాస యోగం. కృష్ణ చైతన్య సహిత కర్మ సన్యాస యోగం గురించి ఈ అధ్యాయంలో చెప్పుకుంటాం అనమాట. ఫస్ట్ మంగళాచరణం చేసి తర్వాత అధ్యాయం స్టార్ట్ చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ओं विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिन्यति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्ण. ఈరోజు మనము 5వ అధ్యాయం, పంచమ అధ్యాయం కర్మ సన్యాసి యోగం గురించి చెప్పుకుంటున్నాము. ఇందులో మనకి విజ్ఞానంతో కర్మయోగం ఆచరించి యుద్ధం చెయ్యి అని చెప్పినని భగవంతుడు చెప్తున్నారనమాట. నిష్కామ కర్మయోగం జ్ఞానయోగం కంటే ఎంతో శ్రేష్టమైంది. జ్ఞానయోగము నిష్కామ కర్మయోగం రెండిట్లో ఏది శ్రేష్టమైంది చెప్పమని చెప్పనని అడుగుతారనమాట అర్జునుడు. అడిగితే నిష్కామ కర్మయోగం జ్ఞానయోగం కన్నా కూడా శ్రేష్టమైంది అని చెప్పి చెప్తారనమాట భగవంతుడు. కర్మయోగం జ్ఞాన నిష్టను కలుగజేస్తుంది. కర్మయోగం ఎప్పుడు కూడా ఆ జ్ఞాన నిష్టను కలుగజేస్తుంది. జ్ఞానయోగం బ్రహ్మ నిర్వాణాన్ని కలుగజేస్తుంది. అష్టాంగ యోగం పరిచయమేమో కొంచెం అష్టాంగ యోగ పరిచయం కూడా జరుగుతుంది ఈ అధ్యాయంలో. రేపు మళ్ళీ మొత్తం అష్టాంగ యోగమే, యోగం గురించి చెప్పుకుంటాం రేపటి అధ్యాయంలో. బ్రహ్మ నిర్వాణ స్థితి అంటే ఏంటి అనే దాని గురించి చెప్పుకుంటాం అన్నమాట ఈ అధ్యాయంలో. అంటే వేద విహితమైన కర్మలు చేస్తూ కర్మయోగం, కర్మలన్నీ చేయాలన్నమాట. కర్మయోగాన్ని ఆచరించాలి. ఆ కర్మలు చేస్తున్నప్పటికీ కూడా వాటి మీద ఫలితం ఆశించకుండా చేయాలి. ఫలితం ఆశించకుండా చేయటం ద్వారా అంటే దాన్ని నిష్కామ కర్మయోగం అంటారు. ఫలితం ఆశించకుండా చేయడం ద్వారా ఫలితాన్ని పరిత్యజించినందువల్ల మనకి మన హృదయ దౌర్బల్యం అంతా కూడా వెళ్ళిపోతుంది. అంతఃకల్మష శుద్ధి కలుగుతుంది.
అది అది శ్రేష్టమైంది. దాని ద్వారా నువ్వు అర్జునుడు ఏంటంటే అర్జునుడికి ఏం ఉపదేశిస్తున్నారు? మోక్ష మార్గాన్ని ఉపదేశిస్తున్నారు ఆయన భగవంతుడు. నువ్వు చేయాల్సిన కర్మలన్నీ నువ్వు చేయి, ఫలితాన్ని ఆశించవాకు, ఫలితాన్ని నాకు ఒప్పజెప్పేసేయి, పూర్తిగా సరెండర్ అయిపో, నేను చెప్పినట్లుగా చేసి నువ్వు నీ మోక్ష మార్గాన్ని నువ్వు అనుసరించు. ఒక్కొక్క స్టెప్పు కంప్లీట్ చేసుకుని వచ్చేయి నా దగ్గరికి అని చెప్పనని చెప్తున్నారనమాట. అనిచ్చే స్థితి. అర్జున ఉవాచ సన్యాసం కర్మణం కృష్ణ పునర్యోగం చ సంససి యచ్చేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు ఇట్లా అంటున్నారు. ఏం చెప్తున్నారు? కృష్ణ, మొదట నువ్వు నన్ను పని త్యాగం చేయమని చెప్పావు, అంటే కర్మలు త్యాగం చేయమని చెప్పావు. మళ్ళీ ఇప్పుడు భక్తితో పని చేయాలని ఉపదేశిస్తున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరమైంది, శ్రేష్టమైంది ఏది నాకు చెప్పమని చెప్పినని దయతో నాకు తెలియజెయ్యి అని చెప్పి అంటున్నారు. ఈ పనిని త్యాగం చేయటువంటి ఈ జ్ఞానం కలగకుండా వీళ్ళు ఆ యోగంలోకి ప్రవేశించారనుకోండి, ఆ జ్ఞాన యోగంలోకి కర్మలు ఏమీ చేయలే వాళ్ళు, కర్మయోగం ఏమీ చేయకుండా ఆ కర్మ ఫలితాలు అవన్నీ త్యాగం చేయటం ఇదంతా కూడా వాళ్ళు స్టెప్ బై స్టెప్ రాకుండా సన్యాసంలోకి వెళ్ళిపోయారు. అష్టాంగ దీని జ్ఞానయోగంలోకి వెళ్ళిపోయినప్పుడు వాళ్ళు మళ్ళీ వెనక్కి రాలేరు. వాళ్ళు కక్కిన కొట్టిన ఆశ్రయించినట్లే అనమాట. వాళ్ళు మళ్ళీ వెనక్కి రాలేరు. కాబట్టి దీనికన్నా కూడా ఇది శ్రేష్టమైంది. ఏదంటే కర్మయోగం. కర్మయోగం శ్రేష్టమైందనమాట. భక్తితో పనిచేయాలని సన్యాసం కర్మ సన్యాసం శ్రేష్టం అన్నావు, మళ్ళీ ఇప్పుడు కర్మలు చేయమంటున్నావు నన్ను. ఈ రెండింటిలో ఏది శ్రేష్టమైంది నాకు తెలియజేయి, ఖచ్చితంగా చెప్పు నాకు అని చెప్పినని అడుగుతున్నారనమాట. కర్మలు త్యాగం చేయటం ఉత్తమం అని చెప్పావు కదా, ఆ కర్మలు ఏవో త్యాగం చేసేసి నేను వెళ్ళిపోతా, యుద్ధం ఇదంతా నాకు వద్దు అంటున్నారు అర్జునుడు. మళ్ళీ వెనక్కి లాగుతున్నారు అనమాట ఆయన్ని. కృష్ణ భగవానుడి దగ్గరికి వెళ్ళి మళ్ళీ ఆ ప్రశ్నని మళ్ళీ వెనక్కి లాగుతున్నారు. ఆయన యుద్ధం చెయ్యి అని చెప్పి చెబుతున్నా కూడా ఇంకా మనసు స్థిరం కాల ఆయనకి, అర్జునుడికి యుద్ధం చేయడానికి మనసు ఒప్పుకోవట్ల. అందుకని మళ్ళీ వెనక్కి ముందుకి అనిశ్చయ స్థితిలో ఉన్నారనమాట. క్షత్రియుడిగా నేను యుద్ధం చేయాలి, కానీ నా ధర్మం అది, కానీ నా మనసు ఒప్పుకోవట్లా. నన్నేం చేయమంటావు? నువ్వు కూడా చెప్పావు కదా జ్ఞానయోగం శ్రేష్టమైందే అని చెప్పావు కదా, అలాంటప్పుడు ఆ జ్ఞానయోగాన్ని అనుసరిస్తా నేను. నాకెందుకు ఈ కర్మలు ఇవన్నీ కూడా, దీంట్లో మళ్ళీ ఎందుకు నన్ను ప్రేరేపిస్తున్నావు? ఈ రెండింటిలో ఏది శ్రేష్టం అనేది ఒకటి చెప్పు నాకు అని చెప్పినని అడుగుతున్నారు అనమాట అర్జునుడు. షుడ్ ఐ స్టాప్ సోయింగ్ ద ట్రీ? మనం ఒక మొక్కను పెట్టినప్పుడు దాని ఫలితాలు అదే ఇస్తూ ఉంటుంది, పెరుగుతూ ఉంటుంది. అది పుష్పాలు వస్తాయి, పండ్లు వస్తాయి, కాయలు వస్తాయి, పండ్లు వస్తాయి, అవన్నీ పక్వత అన్నది అదే సాధిస్తుంది. అంతేగాని దాన్ని ఫలితం మనం ఆశించి చేయక్కర్లేదు, మనం స్టాప్ చేయక్కర్లేదు. దాన్ని స్టాప్ చేస్తే ఆగుతుందా? ఆగదు. ఆ ఫలితం అనేది దానంతటా అది వస్తూనే ఉంటుంది. మనం ఎక్స్పెక్ట్ చేయకూడదు. ఫ్రూట్ కావాలి అని చెప్పి ఎక్స్పెక్ట్ చేయక్కర్లా, దానంతటా అది ఫలాలను ఇస్తూనే ఉంటుంది. మనకి ఫలితం కావాలని ఫలితాన్ని ఆశించి మనం చేయక్కర్లేదు పనులు. మనం చేసిన కర్మను ఆచరించే మనకి ఫలితాలు అనేవి వస్తూ ఉంటాయి, చేసిన కర్మని బట్టి. శ్రీ భగవాన్ వాచ సన్యాస కర్మయోగశ్చ నిశ్రేయస్కరౌ ఉభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే.
కృష్ణ భగవానుడు చెప్తున్నారనమాట సమాధానం. కర్మ సన్యాసం, పని త్యాగం మరియు భక్తిలో పనిచేయడం, కర్మయోగం రెండు కూడా మోక్షం కలుగజేస్తాయి. కర్మ సన్యాసం చేసినా కూడా అది పద్ధతి ప్రకారంగా చేసి వాళ్ళు చేస్తూ ఉంటే అది కూడా ఆ జ్ఞాన మార్గం కూడా మోక్షాన్ని కలుగజేస్తుంది. ఈ కర్మయోగం కూడా మోక్షాన్ని కలుగజేస్తుంది. రెండు కూడా మోక్షాన్ని కలుగజేస్తే రెండు కూడా ఉత్తమమైన మార్గాలే. కానీ మనం రెండింటిలో పనిని త్యజించడం కంటే భక్తి సేవలో పని చేయడం ఎంతో ఉత్తమమైనది. ఈ భక్తితో సేవ చేస్తూ ఉంటే అది దాంట్లో ఫెయిల్యూర్ అనేది ఉండదు. కాబట్టి భక్తితో సేవ చేయడమే ఎంతో ఉత్తమమైంది అని చెప్పినాను భగవంతుడు చెప్తున్నారనమాట. దైవీ వర్ణాశ్రమం చేస్తూ భక్తిని చేయడం ద్వారా నిష్కామ కర్మయోగం ఆచరించు అని చెప్తున్నారు. నీ వర్ణం ఏంటి, నీ ఆశ్రయం ఏంటి, ఆశ్రమం ఏంటి అన్నది చూసుకో. నువ్వు చేయాల్సిన పని ఏంటి చూసుకుని ఆ పనిని సక్రమంగా చేస్తూ నువ్వు భక్తి చేసుకోవాలి అని చెప్పనని చెప్తున్నారనమాట. ఇప్పుడు మా భరత్ మహారాజు నిత్య కర్మలు చేస్తూ భక్తి చేస్తూ పూర్తిగా శరణాగతుడైపోయినాడు ఆయన. భరత్ మహారాజు పూర్ణ శరణాగతులు అయ్యాము అనుకుని కర్మలు వదిలేసిన వాళ్ళు జగత్వంచకులుగా మారుతారు. పూర్తిగా వాళ్ళు మేము సరెండర్ అయిపోతాం అంటారు, ఆ కర్మలు వదిలేసా ఉంటారు. కర్మలు వదిలేసామని చెప్పి వెళ్ళిపోతారు. వెళ్ళిపోతే వాళ్ళు ఆ కర్మలు వదిలేసి అట్లా ఉండలేరు. వాళ్ళు చాలామంది అది చాలా కంట్రోల్ అవ్వటం చాలా కష్టం, మనసుని కంట్రోల్ చేయటం. కాబట్టి అది ఫెయిల్యూర్కి దారి తీస్తుంది. కాబట్టి అదంత శ్రేష్టమైంది కాదు. కాబట్టి కర్మయోగమే శ్రేష్టమైంది. భక్తి సేవలో పనిచేయడమే మంచిది. నువ్వు భక్తితో పూర్తిగా సరెండర్ అయిపోయి నేను ఏదైతే చెప్పానో దాన్ని నువ్వు అనుసరించు. జ్ఞాన మార్గం బ్రహ్మప్రాప్తి, బ్రహ్మ పరమాత్మ భగవత్ ప్రాప్తి. భక్తి యోగం ద్వారా భగవత్ ప్రాప్తి, డైరెక్ట్గా భగవత్ ప్రాప్తి భక్తి యోగం ద్వారా. కాబట్టి భక్తి యోగమే శ్రేష్టమైంది. భక్తి యోగాన్ని అనుసరించు అని చెప్పనని చెప్పారు. కానీ ఆ భక్తి యోగాన్ని కూడా ఎవరి కోసం చేయాలి? నా కోసం చేయి. నువ్వు పూర్తిగా సరెండర్ అయిపో. నేను చెప్తున్నా నీకు చేయమని చెప్పి. కేర్ ఆఫ్ ది ఫ్రూట్ ఫర్ యూ. ఆ ఫలం ఏది వస్తుంది అని దాన్ని నేను చూసుకుంటా. నీకేం ఫలితం ఇవ్వాలన్నది నేను చూసుకుంటా. ఫలితం ఆశించొద్దు. ఆశించకుండా పని చెయ్యి. ఒక నాన్ డివోటీ అనుకుంటాడు నేను చాలా తెలివిగలవాడిని. ఈ తెలివి ఎవరిచ్చారు మనకి? ఈ జన్మని ఎవరిచ్చారు? బీజప్రదాత ఎవరు? ఇవన్నీ ఏమి ఆలోచించారు వాళ్ళు. నేను చాలా తెలివిగలవాడిని, నేను చాలా కష్టపడ్డాను, నేను డబ్బులు సంపాదించాను, నా తెలివితేటల మూలంగా ఈ ధనమంతా వచ్చింది, ఇంత పెద్ద ఇల్లు కట్టుకున్నాను, ఇంత సంపాదిస్తున్నాను, ఇంత బాగా సంసారాన్ని నడుపుతున్నాను అని చెప్పి అనుకుంటాడు నాన్ డివోటీ. అదే డివోటీ, ఇట్స్ ఆల్ కృష్ణాస్ మెర్సీ. కృష్ణుడి కృప మూలంగా నేను ఈ విధంగా ఉన్నాను, కృష్ణుడి కృపతో నేను ఈ విధంగా జీవిస్తున్నాను, హ్యాపీగా ఉండగలుగుతున్నాను అని చెప్పి ఏదొచ్చినా సరే మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖదా. ఏదొచ్చినా సరే, సుఖం వచ్చినా దుఃఖం వచ్చినా దాన్ని సమానంగా, దాన్ని ఒకటే దీంట్లో దాన్ని అందుకుంటాడనమాట. సుఖం వస్తే పొంగిపోడు, దుఃఖం వస్తే కుంగిపోడు, రెండింటిలో సమాన స్థితిని కలిగి ఉంటాడు. ఇది మొత్తం కూడా నేనేదో పాపం చేసి ఉంటాను పూర్వజన్మలో, అవన్నీ కూడా నన్ను బాధిస్తున్నాయి. ఈ విధంగా పర్వాలేదు, అదంతా కూడా వెళ్ళిపోతున్నది, బాధ రూపంలో వెళ్ళిపోతున్నది ఇదంతా కూడా అనుకుంటాడు కష్టం వచ్చినప్పుడు. అదే నాన్ డివోటీ అనుకోండి, సుఖంగా ఉన్నప్పుడు బాగా ఎంజాయ్ చేస్తాడు, విపరీతంగా ఎంజాయ్ చేస్తాడు. అదే కొంచెం కష్టం వచ్చినా కూడా భగవంతుడిని తిడతాడు, తల్లిదండ్రుల్ని, భగవంతుడిని, చుట్టుపక్కల వాళ్ళని, ఇట్లా వాళ్ళని నిందించటం మొదలు పెడతాడు నాన్ డివోటీ. డివోటీ ఆ విధంగా ఉండడు అన్నమాట.
జ్ఞేయస్స నిత్య సన్యాసి యో నద్వేష్టి న కాంక్షతి నిర్ద్వందో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మఫలాలు ద్వేషించని వాడు జ్ఞేయస్స నిత్య సన్యాసి. నిత్య సన్యాసి అన్నమాట వాళ్ళు. ఆ కర్మఫలాలు ఆశించకుండా ఆ కర్మఫలాల్ని ద్వేషించడు. ఆ కర్మల మూలంగా వచ్చినటువంటి ఫలితం సుఖం వచ్చినా దుఃఖం వచ్చినా ఏదొచ్చినా సమానంగా స్వీకరిస్తాడు. అలాంటి వాడు నిత్య సన్యాసి. వాళ్ళు సన్యాసితోనే. ఇప్పుడు ప్రభుపాదుల వారు చాలా ఆయనకి వ్యాపారంలో నష్టాలు వచ్చినాయి, చాలా అవమానాలు పాలయ్యారు. అమెరికా వెళ్ళిన తర్వాత అక్కడ స్థిరపడటానికి భక్తుల్ని అందరినీ కూడా కృష్ణ చైతన్యంలోకి తీసుకుని రావడానికి ఎంత కష్టపడ్డారంటే అంత కష్టపడ్డారు. 2 గంటలు నిద్రపోయేవారు అంతే. ఆ 70 ఏళ్ల వయసులో అంత కష్టాన్ని ఓర్చి ఎందుకు అంత కష్టపడాలి? నేను హ్యాపీగా ఉండొచ్చు కదా, ఎందుకు ఆ కష్టం అంతా ఎందుకు పడాలి అంటే ఆ కృష్ణ భక్తుల్ని చేయటం కోసంగా ఆ గురువు ఆదేశాన్ని పాటించారు ఆయన. ఆ కృష్ణుణ్ణి కృష్ణ కృపకు పాత్రులయ్యారనమాట. ఆ కృష్ణుడి ఆనందమే తన ఆనందం అనుకున్నారు. అనుకుని అంత కష్టపడ్డారు. కర్మ ఫలాలు ఆశించలే ఆయన. ఫలాలను ఆశించలా, ద్వేషించలా. ద్వేషించకుండా నిత్య సన్యాసి. ఎప్పటికీ కూడా నిత్యం సన్యాసిలాగా ఆయన జీవించారనమాట. ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి ముక్తిని పొందుతాడు. ఇప్పుడు నేనే చేస్తున్నా. ఇప్పుడు సూక్ష్మ శరీరం, స్థూల శరీరం. స్థూల శరీరం అంటే మన దేహం. సూక్ష్మ శరీరం మనం చేసిన పాపాలన్నింటినీ కూడా అనుభవిస్తుంది అనమాట సూక్ష్మ శరీరం. ఆ రెండు కూడా చేస్తాయి కర్మలు. చేసినప్పుడు కర్మఫలాలను అనుభవిస్తూ ఉంటాయి. ఆ ఆత్మ ఏమిటి? ఆత్మ పరిశుద్ధమైంది. ఆత్మ నేనే చేస్తున్నాను కర్తృత్వాభిమానం కలిగి ఉంటే గనక ఆత్మ మాయలో పడిపోతుంది. అదే కర్తృత్వాభిమానం లేకుండా కర్మఫలాల్ని త్యాగం చేసింది అనుకోండి, నేను కాదు, నేను ఆత్మని, ఇది మొత్తం దేహము, సూక్ష్మదేహం, స్థూల దేహం వాటికి సంబంధించినవి, దేహానికి నాకు సంబంధం లేదు, అటాచ్మెంట్ లేదు, నేను సపరేట్, నేను చిత్ స్వరూపాన్ని అని చెప్పి నన్ను ఎప్పుడైతే అనుకుందో అప్పుడు ఆ వ్యక్తికి కృష్ణ ప్రాప్తి కలుగుతుంది అనమాట. కృష్ణుడి కృప కలుగుతుంది. ఓ మహాబాహువులు కలిగిన అర్జున, సకల ద్వంద్వాల నుంచి విడిపడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి దాటుకోగలుగుతాడు. ఆ ద్వంద్వాలు ఉంటాయి కదా, అంతఃకరణ శుద్ధిని పొందుతాడనమాట. ఆ కర్మఫలాలను ఆశించకుండా చేయాల్సిన కర్మల్ని సక్రమంగా చేసుకుంటూ తన జీవనయాత్రని సాగిస్తూ ఉంటాడు. ఎవరైతే ఆ విధంగా జీవనయాత్ర సాగిస్తూ ఉంటారో వాళ్ళు నిత్య సన్యాసులు. సమాజంలో కాషాయం ధరించి సన్యాసులాగా కాదు. సన్యాసి అంటే కాషాయం ధరించాల్సిన అవసరం లేదు. కాషాయం ధరించి నేను సన్యాసిని అని చెప్పుకుంటూ మిథ్యాచారిగా మారేవాళ్ళు బోలెడు మంది ఉంటారు. మిథ్యాచారం అంటే ఏంటి అన్నది మనం ముందర అధ్యాయంలో చెప్పుకున్నాం. పైకి కనిపిస్తూ ఉంటారు, పాద పూజలు చేయించుకుంటూ ఉంటారు, మేమే భగవంతులం అని చెబుతారు, నేను భగవాన్ అంటారు. చూసాం మనం భగవాన్ అని చెప్పుకొని తిరిగిన వాళ్ళందరినీ కూడా చూసాం. అలాంటి వాళ్ళందరూ కూడా నిత్య సన్యాసులు కాదు. సంసారంలో ఉన్నప్పటికీ కూడా ఏది కాంక్షించకుండా ద్వేషించకుండా ఎవరైతే ఉంటారో వాళ్ళు నిత్య సన్యాసులు. మహాభావులు గల అర్జున, మోక్షనగరిని జయించడం కోసం, మోక్షనగర్ని జయించడం కోసం యుద్ధం చేయను. ఇవన్నీ కాదు, ఈ ఫలితాలు ఆశించి యుద్ధం చేయవాకు. నువ్వు ఆ మోక్షనగర్ని జయించాలంటే నువ్వు యుద్ధం చేయాలి. మోక్షం పొందడం కోసం వర్ణాశ్రమం పాటిస్తూ నిష్కామ కర్మయోగాన్ని ఆచరించాలి. ఇది భౌతిక సుఖం గురించి కాదు, స్వభావం బట్టి వారి ధర్మాన్ని పాటిస్తూ శుద్ధ భక్తుడిగా మారి మోక్షం పొందాలి. ఎవరి స్వభావాన్ని బట్టి గుణము, స్వభావం, వర్ణం
దీన్ని బట్టి వాళ్ళు చేయాల్సిన కర్మల్ని వాళ్ళు ఫలితం ఆశించకుండా చేయటం ద్వారా మోక్షాన్ని పొందాలన్నమాట. మోక్ష నగర్ని జయించాలి. అంతేగాని అన్నీ నేనే చేస్తున్నాను, నాదే నాదే అని చెప్పనని ఆత్మ ఎప్పుడైతే అనుకుంటుందో అప్పుడు బంధనంలో చుట్టుకుపోతుంది అనమాట. బంధించబడుతుంది. ఈ భౌతిక లోకంలో బంధింపబడుతుంది. మళ్ళీ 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 జన్మలు తీసుకుంటూ ఉంటుంది అనమాట. చాతుర్వర్ణమయా సృష్టం. వర్ణాశ్రమ ధర్మాన్ని అనుసరించి భౌతిక సుఖం గురించి కాదు, వర్ణాశ్రమ ధర్మాన్ని అనుసరించి నువ్వు యుద్ధం చెయ్యి. భౌతికంగా ఎప్పుడు సుఖం ఉండదు, దుఃఖాలయం ఇది. ఈ భౌతికంగా ఈ ప్రపంచం అంతా కూడా దుఃఖాలయం. ఎప్పుడు ఏ ప్రమాదం వస్తుందన్నది తెలియదు మనకి. సడన్గా అందరూ వెళ్ళారు, దీనికి వెళ్ళారు, ఆస్ట్రేలియా వెళ్ళారు. మొత్తం ఒక్కసారిగా నిప్పులు అంటుకున్నాయి దావానలు. ఆ అడవుల్లో నుంచి నిప్పులు అంటుకున్నాయి. మొత్తం అందరూ ఎంతమందో చనిపోయారు, ఎంతో ప్రాణ నష్టం, ధన నష్టం, ప్రాణ నష్టం అంతా కూడా జరిగింది. సడన్గా వచ్చేస్తాయి అన్నమాట. భౌతికమైనటువంటి కష్టాలు కూడా అంతే. ఇప్పుడు ఇంట్లో బాగా ఆనందంగా ఉంటాం మనం 10 మందిమి, సడన్గా హార్ట్ అటాక్ వస్తుంది, దుఃఖంలో పడిపోతాం. దుఃఖం అనేది మనము దగ్గరికి రానివ్వకూడదు. సుఖ దుఃఖాలని రెండు ద్వంద్వాతీతులుగా మారాలి. అప్పుడు వాళ్ళు నిత్య సన్యాసులు అనమాట. అది చెప్తున్నారు ఇక్కడ. భౌతికంగా ఎప్పుడు కూడా సుఖం ఉండదు, ఎప్పుడు కూడా దుఃఖం ఉంటుంది, పొంచి ఉంటుంది అనమాట, పక్కనే ఉంటుంది మనకి. అది మనల్ని ఏదో ఒక రకమైన దుఃఖం కలుగుతూనే ఉంటుంది. అది దుఃఖం అనుకోకుండా మన కర్మ ఫలాన్ని మనం అనుభవిస్తున్నాము అనుకుంటూ మన ఈ జీవనయాత్రని సాగించాలి. వర్ణాశ్రమ ధర్మం ముఖ్య ఉద్దేశం ఏంటంటే భగవత్ ప్రాప్తి. ఈ వర్ణాశ్రమం బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర, ఈ వర్ణాశ్రమం ధర్మం యొక్క ముఖ్య ఉద్దేశం ఏంటి అంటే భగవత్ ప్రాప్తి, భగవంతుడిని చేరుకోవడమే. కాబట్టి ఆ వర్ణాశ్రమం ప్రకారంగా ఎవరికి విధించిన ధర్మాన్ని వాళ్ళు పాటిస్తూ ఆ ధర్మం ప్రకారంగా నడుచుకుంటూ ఫలితం ఆశించకుండా నిష్కామ కర్మయోగాన్ని ఆచరించి వాళ్ళు అంతఃకల్మష శుద్ధి జరిగిన తర్వాత వాళ్ళు ఒక భక్తుల సాంగత్యంలో వాళ్ళు నియుక్తులవుతారు. ఆ భక్తుల సాంగత్యంతో గురువు గారి కృప కలుగుతుంది. గురు కృప అయిన తర్వాత భగవత్ కృప కలుగుతుంది అన్నమాట. ఆ విధంగా మనము స్టెప్ బై స్టెప్ వెళ్తూ భగవత్ ప్రాప్తిని పొందాలి. ఈ మానవ జీవిత లక్ష్యం ఏది అంటే భగవంతుడిని దర్శించుకోవటమే, భగవంతుడి దగ్గరికి చేరుకోవటమే. కాబట్టి దానికోసం మనం నిష్కామ కర్మయోగాన్ని ఆచరించాలి. ఈ భవబంధాల నుంచి ముక్తిని పొందాలి అని చెప్పినని భగవంతుడు చెప్తున్నారు. ఎవరైతే ఆ విధంగా ఉంటారో వాళ్ళు ముక్తిని పొందుతారు. వైరాగ్యం యొక్క సరైన అవగాహన. అంబరీషుడు గొప్ప రాజు, ఆయన రాజశ్రీ అంబరీషుడు ఏకాదశి వ్రతాలు చేస్తున్నారు. ఒక ఏకాదశి రోజు ఆయన్ని పరీక్షించటం కోసంగా దూర్వాసుడు వచ్చారు. దుర్వాసుడు వచ్చి ఆ ద్వాదశి రోజు ఆయన భిక్ష కోసం అని వచ్చారు. ఓకే అని చెప్పని ఆహ్వానించారు ఆయన అంబరీషుడు. ఇప్పుడే నేను అనుష్ఠానం చేసుకొని వస్తానని నదికి వెళ్ళారు. వెళ్ళిన మనిషి వెనక్కి తిరిగి రాలా. పరీక్షించడానికి వచ్చారు కదా దూర్వాసుడు. ఆ టైం దాటిపోతున్నది. అంటే ఒక టైం ఉంటుంది, ద్వాదశి గడియలను ఉంటాయి. ఆ గడియలు దాటకుండా మనం ఆహారం తీసుకోవాలి. ఎట్లా మొత్తం ఏకాదశులన్నీ చేసిన ఫలితం అంతా పోతుంది ఈయనకి, అంబరీషుడికి. ఎట్లా చేయాలని కంగారు పడుతున్నారు ఆయన. అప్పుడు ఈ ఋత్వికులు, మొత్తం మంత్రులు అందరూ కూడా సమావేశమయ్యారు. బ్రాహ్మణులు అందరూ కూడా సమావేశమై ఏం చేయాలి అంటే కొంచెం తీర్థం తీసుకోండి, తులసి తీర్థం, అది మీరు ప్రసాదం తీసుకున్న దీనికి కిందికి రాదు కాబట్టి తులసి తీర్థం తీసుకోమని చెప్తారు.
ఆ తులసి తీర్థం ఇట్లా తీసుకోగానే వెంటనే ప్రత్యక్షమవుతాడు దూర్వాసుడు. నువ్వు నన్ను పిలిచి నువ్వు ఆహారం స్వీకరిస్తావా, నన్ను అవమానం చేస్తావా అని చెప్పినని జట్టను పీకి ఆయన మంత్రించి ఆయన మీదకి వదిలిపెడతారు. అది ఒక రాక్షసుడయి అంబరీషుడిని చంపటానికి వస్తుందన్నమాట. వెంటనే సుదర్శనుడు వస్తాడు. వచ్చి ఆ రాక్షసుడిని సంహరించి దూర్వాసుడు వెంబడి పడతాడు. దూర్వాసుడు ముల్లోకాలు తిరుగుతారు. విష్ణుమూర్తి దగ్గరికి కూడా వెళ్తారు రక్షించమని చెప్పి. నేనేం చేయలేను, నువ్వు వెళ్ళాల్సింది అంబరీషుడి దగ్గరికే, కాబట్టి అంబరీషుడి దగ్గరికి వెళ్ళమని చెప్పి చెబుతారు. అందరూ అదే మాట చెబుతారు, ఎవ్వరూ మేమేం చేయలేమని చెప్తారు. అప్పుడు అంబరీషుడి దగ్గరికి మళ్ళీ వస్తాడు దూర్వాసుడు. వచ్చి అంబరీషుడి పాదాల మీద పడితే ఆ సుదర్శన చక్రానికి ప్రార్థన చేస్తారు ఆయన. అంబరీషుడు ప్రార్థన చేసి, నేను ఈ ఏకాదశి వ్రతాలన్నీ చేస్తున్నది ఒక బ్రాహ్మణ హత్య కోసం కాదు చేస్తున్నది, కాబట్టి దయచేసి సుదర్శన చక్రం వెనక్కి వెళ్ళిపో, ఈ బ్రాహ్మణుని శిక్షించొద్దు, వెనక్కి వెళ్ళిపోమని చెప్పి ప్రార్థిస్తాడు. అప్పుడు సుదర్శన చక్రం వెనక్కి వెళ్ళిపోతుంది. వెనక్కి అంటే ఏంటంటే ఆయన రాజర్షి, అంత గొప్పవాడు, తనని శపించినప్పటికీ కూడా ఆయన మళ్ళీ ప్రతిశాపం ఇవ్వడానికి చూడలే ఆయన అంబరీషుడు. చూడకుండా దానికి తల ఒగ్గాడనమాట. ఏదైనా ఏది జరిగితే అది జరుగుతుందని నమస్కారం చేస్తూ కూర్చున్నాడు నారాయణుడికి. వెంటనే ఆయన చేయాల్సిన పని అంతా కూడా ఆయన చేసేసుకున్నాడు. ఫలితం ఆశించలే ఆయన. అట్లా మనకి కూడా అట్లా వైరాగ్యంలో ఉండాలి. మనం వైరాగ్యంలో ఉండి మనము ఫలితం ఆశించకుండా చేయటం ద్వారా మోక్ష నగరిని జయించగలుగుతాము. దానికి ఏం చేయాలి మనం? శ్రవణం కీర్తనం విష్ణోహో స్మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. శ్రవణం అంటే వినడం ఎంతో ముఖ్యమైనదనమాట. ఇప్పుడు పరీక్షిత్ మహారాజు ఆయన వారం రోజుల్లో చనిపోతారనగా 7 రోజులు అంతే, 7 రోజుల్లో చనిపోతావు నువ్వని చెప్పినానే ఆ శృంగి శాపం పెడతాడు. శాపం పెడితే అంటే ఆ బ్రాహ్మణ బాలుడు ఈయన వేటకని వెళ్తారు. వేటకెళ్ళి అక్కడ బాగా దాహము, ఆకలి, దాహం అంతా అలసిపోయి ఆశ్రమం కనిపిస్తే ఆశ్రమంలోకి వెళ్తే ఆశ్రమంలో పట్టించుకోకుండా కూర్చొని ఉంటారు, ధ్యానంలో ఉంటారు అనమాట. పట్టించుకోలేదని నేను అనుకుంటారు. ఆ అలసట మీద కోపం వస్తుంది ఆయనకి. నేను ఒక రాజుని, నన్నే ఇంత అవమానిస్తున్నాను, వీళ్ళు ఇంకా వేరే వాళ్ళని ఆశ్రమం అసలు ఈ విధంగా ఉండకూడదని చెప్పినాను. ఆయన కోపం వచ్చి చనిపోయిన పాము అక్కడ ఉంటే అది తీసి ఆ ముని మెళ్ళో వేసేసేసి వెళ్ళిపోతాడు. వెంటనే ఆ కొడుకు వస్తాడు, ముని కుమారుడు వచ్చి శాపం పెడతాడనమాట. ఎవరైతే ఆ మెళ్ళో పామును వేశారో వాళ్ళు 6 రోజులు 7 రోజుల్లో తక్షకుడి కాటుకు బలైతారని చెప్పి. ఆ తర్వాత ఆయన మేల్కుంటారు. ఆయన ఇది వస్తుంది, ధ్యానంలోంచి బయటకు వస్తారు, విషయం తెలుసుకుంటారు. అయ్యో అంత పెద్ద గొప్పవాడు ఆయన పరీక్షిత్ మహారాజు, ఆయన నేను శాపం పెడతావా? అప్పటి నుంచే బ్రాహ్మణ ఇది తగ్గిపోతూ వచ్చిందనమాట. బ్రాహ్మణుల శక్తి అని చెప్పనని వెంటనే కబురు చేస్తారు. ప్రతి శాపం ఇచ్చే శక్తి ఆయనకు ఉంది. ఆ శాపాన్ని తప్పించుకునే శక్తి కూడా ఉంది పరీక్షిత్ మహారాజుకి. అవన్నీ ఏం చేయలే ఆయన. వెళ్ళిపోయారు, ఆ గంగా తటంలో కూర్చుకున్నారు, ప్రాయోపవేశంగా కూర్చున్నారు. అక్కడ సుఖభోగాలన్నీ వదిలేశారు, రాజ్యము, భార్య అంతా మొత్తం కూడా వదిలేశారు. ఆ గంగా తటంలో కూర్చున్నారు. వెంటనే సుఖదేవ గోస్వామి వచ్చారు, ఆయనకి భాగవతాన్ని వినిపించారనమాట. అంటే పరీక్షిత్ మహారాజు ద్వారా భాగవతం వచ్చింది. ఆ అర్జునుడి
మనవడు ఈయన పరీక్షిత్ మహారాజు. ఆ అర్జునుడి ద్వారా భగవద్గీత బయటికి రాబడింది అనమాట మనకి. ఆ భాగవత శ్రవణం 7 రోజులు అంటే మనకి 7 రోజులు అన్నవి సోమ మంగళ బుధ గురు శుక్ర శని ఆది 7 రోజులు ప్రతిరోజు ప్రతి వస్తూనే ఉంటాయి కంటిన్యూస్గా. అంటే కంటిన్యూస్గా మనము భాగవతాన్ని వినాలి. నిత్యం భాగవత సేవయ, ప్రతిరోజు కూడా భాగవతం వినాలి. శ్రవణం అంత ముఖ్యమైనది. ప్రహ్లాద్ మహారాజు ఆయన కడుపులో ఉండే ఆ నారాయణ మంత్రాన్ని విన్నారు, కడుపులో ఉండే చేసుకోవడం మొదలుపెట్టారు. పరీక్షిత్ మహారాజు కూడా కడుపులో ఉన్నప్పుడే ఆయన భగవంతుడి దర్శనం అయింది ఆయనకి. ఇక్కడ చూడండి కీర్తనం అంటే ఇక్కడ మీరాబాయిని చూపిస్తున్నారు. కీర్తనం చేయాలి. కీర్తనం మనకి చాలామంది మనకి తెలిసిన వాళ్ళ వాగ్గేయకారులు అందరు కూడా ఉన్నారు. త్యాగరాజు, రామదాసు, వీళ్ళందరూ కూడా మోక్షాన్ని సాధించారు, జయించారనమాట. మోక్షనగరిని జయించి వాళ్ళు భగవద్ధామానికి చేరుకున్నారు. ఇక్కడ స్మరణం అంటే మనం చాంటింగ్ అనమాట. ఎప్పుడు కూడా భగవంతుడి నామాన్ని స్మరణ చేస్తూ ఉండాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరిదాస్ ఠాకూర్ ఈయన ఏంటంటే 192 మాలలు చేశారు. రోజుకి 192 సార్లు చేసేవాళ్ళు. 108 లెక్కన 16 మాలలు చేయండి అంటే, ఒక్క మాల చేసుకోండి అంటే మాకు టైం లేదంటాం మనం. 192 మాలలు ప్రతిరోజు కూడా చేశారు. ఇక్కడ లక్ష్మీదేవి భగవంతుడి పాదాలు సేవిస్తూ ఉంటుంది. పాద సేవనం, భగవంతుడి పాదాలు సేవిస్తూ ఉండాలి. తర్వాత అర్చనం, పృథు చక్రవర్తి అర్చనం అనమాట. విగ్రహారాధనని చేస్తూ ఉండేవారు. చాలా గొప్పవాడు పృథు చక్రవర్తి కూడా. తర్వాత వందనం. మీకు ఇదంతా కూడా భాగవతంలో వస్తుంది. ఈ స్టోరీస్ అని చెప్పడానికి టైం లేదు. ధ్రువ మహారాజు 5 సంవత్సరాలప్పుడే ఆయన భగవంతుడిని ప్రత్యక్షం చేసుకుంటారనమాట. పూర్తిగా ప్రత్యక్షం చేసుకుని ఆయన పాదాలు చూడంగానే ఈయన ఏ కోరికతో అయితే వెళ్ళారో, నాకు ఆ కోరిక వద్దనే వద్దు, నాకు నీ పాదాలే కావాలి, నీ పాద సేవ కావాలని పాదాలు పట్టుకుంటారు ఆయన. లేదు నువ్వు కోరికతో వచ్చావు కాబట్టి ఆ కోరిక తీర్చుకుని రా, నువ్వు వచ్చిన తర్వాత నీకు ధ్రువ మండలాన్నే సృష్టించిస్తానని చెప్పి ఒక ధ్రువ మండలం సృష్టించిస్తారు ఆయనకి. ఇక్కడ దాస్యం, ఆంజనేయుడు రామ అని శబ్దం ఎక్కడైతే వినిపిస్తుందో అక్కడ ఆంజనేయ స్వామి ప్రత్యక్షమైపోతూ ఉంటారు. ఆ దాసుడు అనమాట. దాస్యానికి ఆంజనేయ స్వామిని చెప్పుకుంటాం మనం, రామదాసుడు. ఇక్కడ సఖ్యం అంటే వీళ్ళిద్దరిది సఖ్యత. కృష్ణుడు తర్వాత అర్జునుడు, ఫ్రెండ్షిప్. ఇక్కడ ఆత్మనివేదనం, బలిచక్రవర్తి ఆత్మనివేదనం. పూర్తిగా ఆయన 3వ పాదం ఎక్కడ పెట్టాలి నేను అని అడిగితే తల మీద పెట్టమని చెప్పి అడిగారు బలిచక్రవర్తి. అట్లా సరెండర్ అయిపోవడమే ఆత్మనివేదనం. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రమివాంభస. ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకు నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. అది ఫలితం మొత్తం కూడా భగవంతుడికి ఒప్పజెప్పేసేయాలి. ఇక్కడ ఏంటంటే యోగయుక్త, నిష్కామ కర్మ యోగం చేయాలి. యోగయుక్త అంటే నిష్కామ కర్మ యోగాన్ని ఆచరిస్తూ అంతఃకరణ శుద్ధిని పొందాలి. తర్వాత విశుద్ధాత్మ అంటే బుద్ధిని జయించటం, ఆ బుద్ధిని జయించాలన్నమాట. తర్వాత విదితాత్మ అంటే
చిత్తాన్ని శుభ్రపరచుకోవాలి. మన అంతఃకల్మషాన్ని అన్నీ కూడా తొలగించుకునేందుకు ప్రయత్నం చేయాలి. చిత్తాన్ని శుభ్రపరచుకోవాలి. తర్వాత జితేంద్రియ. జితేంద్రియ అంటే ఇంద్రియాలన్నీ కూడా అవి కోరుకుంటూ ఉంటాయి, వాటిని జయించాలన్నమాట. ఇంద్రియ జయాన్ని పొందాలి. సర్వభూతాత్మ భూతాత్మ. అట్లా అన్ని జీవుల్లో తన ఆత్మ ఒకటే అని చెప్పినని తలుస్తారు వీళ్ళు. సర్వభూతాత్మ భూతాత్మ కుర్వన్నపి నలిప్యతే. ఎన్ని కర్మలు చేసినా కూడా వాళ్ళు, ఏ కర్మ చేసినా కూడా దోషం ఉండదు. ఎందుకంటే ఫలితం ఆశించరు వాళ్ళు. అందరిలో కూడా భగవంతుడిని, ఆత్మని, పరమాత్మని దర్శనం చేసుకుంటూ ఉంటారు వాళ్ళు. బ్రహ్మణ్యాదాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రమివాంభసా. ఫలితాలను భగవంతునికి అప్పగించే ఆసక్తి లేకుండా, ఫలితాసక్తి, కర్మలు చేస్తున్నప్పటికీ కూడా వాటి మీద ఆసక్తి లేకుండా ఎవరైతే ఉంటారో, కర్తవ్యాన్ని ఇది నా కర్తవ్యం అని చెప్పి నిర్వహిస్తారో వాళ్ళు తామరాకు మీద నీటి బొట్టులాగా ఉంటారట. తామరాకు నీళ్ళల్లోనే ఉంటుంది, కానీ దాని ఇట్లా తీస్తే పొడి పొడిగా ఉంటుంది. మనం చక్కగా బట్టతో తుడిచినట్టుగా ఉంటుంది. దానికి అసలు ఇంత చిటికెడ నీళ్ళు కూడా అంటాం అనమాట. ఆ విధంగా ఫలితం ఆశించకుండా మనము మన పనిని మనం చేసుకుంటూ వెళ్ళిపోతూ భగవంతుడికి ఫలితాన్ని సమర్పించేసేసి పూర్తిగా సరెండర్ అయిపోయిన వాళ్ళకి వాళ్ళు మోక్ష నగరిని జయించగలుగుతారు. అంటే ఇప్పుడు మనకి 12వ శ్లోకంలో ఏం చెప్పారో చూద్దాం మనం. ఇప్పుడు ఇక్కడ చూడండి, నిత్య సన్యాసి ప్రభుపాదుల వారు అందరినీ కూడా, ఆ హిప్పీస్ అందరినీ కూడా ప్రసాదం పెట్టి తన ప్రేమతో కృష్ణ చైతన్యంలోకి తీసుకొని వచ్చారు. అందరికీ కూడా, అందరూ ఫారెన్లో ఎన్ఆర్ఐస్ అందరూ కూడా మన పద్ధతిని మనం వదిలేసాం. మనం అంతా కూడా బ్రిటిషర్స్ వచ్చిన తర్వాత ధోతి కట్టుకోవటం, మన పద్ధతులన్నీ మనం వదిలేసాం. వదిలేసి వాళ్ళ పద్ధతులు ఫాలో అవుతున్నాం మనం. వాళ్ళు ఏం చేస్తున్నారు, వాళ్ళ ఆస్తిపాస్తులు అన్నీ కూడా వదిలేసి అక్కడ సత్యం అంటే ఇక్కడుంది, భగవంతుడు అంటే ఇండియాలో ఇక్కడున్నారు, ఇక్కడుంది సత్యం, ఇక్కడ శాంతి ఉంది, ప్రశాంతమైన జీవితం అని చెప్పి ఇక్కడికి వచ్చేస్తున్నారు వాళ్ళు. ఇక్కడికి వచ్చేసేసి ధోతి కట్టుకోవడం నేర్పించారు వాళ్ళకి. చక్కగా ధోతి కట్టుకుంటారు, చక్కగా పిలక పెట్టుకుంటారు, ముండను పిలక పెట్టుకొని భగవంతుడికి ఎంత ఆర్తితో వాళ్ళు నృత్యం చేస్తారంటే, ఎంత ఆర్తితో హారతులు ఇస్తారు, ప్రసాదం నివేదన చేస్తూ ఉంటారు. ఆనందంగా గడుపుతున్నారు అనమాట వాళ్ళు. సింపుల్గా జీవితం గడుపుతున్నారు ఇక్కడ మాయాపూర్లో. అవన్నీ కూడా ఎవరు నేర్పించారు? ప్రభుపాదుల వారు వాళ్ళకి గురువు. ఆ గురువుని ఆశ్రయించి ఆ గురువు చెప్పిన మాట ద్వారా, వాక్యాల ద్వారా వాళ్ళు నడుచుకుంటూ ఆనందాన్ని ఇట్లా కీర్తన చేసుకుంటూ ఆనందాన్ని అనుభవిస్తున్నారు. అంటే భూలోకమే వైకుంఠంగా చేసుకుంటున్నారు వాళ్ళు. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయకుండా, కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా జీవిస్తాడు. ఈ 9 ద్వారాలు ఉన్నాయి మనకి. 9 ద్వారాలు ఏంటి చెప్పండి? మీకు ఇన్ని 4 అధ్యాయాలు అయిపోయినాయి కదా. 9 ద్వారాలు ఏంటో చెప్పండి, ఎవరైనా చెప్పగలరా? హ్యాండ్ రైస్ చేయండి. నవద్వారాలు, మన శరీరంలో నవద్వారాలు ఏంటి? హరే కృష్ణ. ఓకే, చెప్పలేకపోతే నేనే చెప్తాను. నవద్వారాలు ఏంటి అంటే, కళ్ళవి 2 ద్వారాలు, ముక్కు ద్వారాలు 2, 4 అయినాయా? 2 చెవులు, 6, నోరు,
7 మర్మావయవాలు 2, 9. ఈ 9 ద్వారాలు కూడా ఇంద్రియ తృప్తి, ఇంద్రియ కోరికలతో నిండిపోయి ఉంటాయి అన్నమాట. ఈ కోరికలతో నిండిపోయినటువంటి నవద్వారాలు ఉన్నటువంటి పురంలో ఆత్మ అనేది ఉన్నది. ఆత్మ పరమాత్మ. ఆత్మ ఉన్నది, పరమాత్మ. ఆత్మ ఏంటంటే నేనే అనుకుని తప్పులు చేస్తూ ఉంటే పరమాత్మ వీక్షిస్తూ ఉంటాడనమాట. ఆయన సాక్షిభూతుడుగా చూస్తూ ఉంటారు. ఎప్పుడైతే ఆ నవద్వారాలని మనం జయించగలుగుతామో, ఆ నవద్వారాల్లో ఉండేటువంటి కోరికని మనం కంట్రోల్ చేసుకోగలుగుతామో, అప్పుడు మనకి అంతఃకల్మష శుద్ధి కలిగి మనము పరమహంస స్థితికి చేరుకోగలుగుతాం. హంసలు చూడండి, ఈ హంసలు పాలు నీళ్లు 2 పోసి పెడితే పాల వరకు స్వీకరించి నీళ్లను వదిలేస్తాయిట. అట్లా మనం కూడా భగవత్ సేవలో నియుక్తులు అవుతాం అన్నమాట. పూర్తిగా ఫలితం ఆశించకుండా అంతఃకల్మషాలని పోగొట్టుకుని మనము నిష్కామ కర్మయోగం ఆచరించడం ద్వారా అంతఃకల్మష శుద్ధి జరుగుతుంది. జ్ఞానంలోకి ప్రవేశించగలుగుతాం. ఆత్మజ్ఞానం, ఆత్మ పరిశుద్ధంగా ఉంటుంది. వాళ్ళకి ఆత్మజ్ఞానాన్ని పొందుతాం. ఆత్మజ్ఞానాన్ని పొందటం ద్వారా ఒక గురువు దర్శనం అవుతుంది. ఆ గురు దర్శనంతో, గురువు ద్వారా మనం భగవంతుడు అంటే ఏంటి, ఆయన గురించి ప్రేమను పెంచుకోగలుగుతాం. ఆయన చెప్పిన ఉపదేశాలన్నీ వినటం ద్వారా అప్పుడు మనకి భగవంతుడి కృప కలుగుతుంది. ఈ శరీరంలో నవద్వారాలు కూడా మనము ఎంతవరకు వాడుకోవాలో అంతవరకే వాటిని ఉపయోగించుకోవాలి. లేకుండా ఎక్కువగా మనము వాటి మీదే ఆసక్తిని చూపించి అవే ఉపయోగించుకుంటూ ఉన్నాం అనుకోండి, ఎక్కువ జన్మలు తీసుకోవాల్సి వస్తుంది. ఇంతకన్నా అధమమైన జన్మ కూడా వస్తుంది మనకి. అది గుర్తించాలి. గుర్తించి మోక్ష నగరిని చేరుకోవడానికి ప్రయత్నం చేయాలి. ఎవరైతే ఇంద్రియాలని జయిస్తారో వాళ్ళు ఈ దేహం ఉన్నప్పటికీ కూడా వాళ్ళు సుఖంగా ఈ నగరంలో జీవించగలుగుతారనమాట. సుఖంగా, శాంతిగా, ఆనందంగా గడపగలుగుతారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండితా సమదర్శినః. వినమ్రులైన యోగులు నిజమైన జ్ఞానబలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు. ఇప్పుడు యోగి విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, యోగులేంటి, వినమ్రులైన యోగులు. వినమ్రత ఎప్పుడు వస్తుంది? ఆత్మ అన్నీ నేనే చేస్తున్నానని బంధింపబడినప్పుడు వస్తుంది. పూర్తిగా సరెండర్ అయినప్పుడు. ఆత్మ నేనే చేస్తున్నాను, అంతా కర్తృత్వాభిమానం నాదే, అన్నీ నేనే చేస్తున్నాను అని అనుకోకూడదు. అది స్థూల సూక్ష్మ దేహాల పని అది అని చెప్పినాను. ఎప్పుడైతే అటాచ్మెంట్ లేకుండా ఉంటుందో వాటితో చేసే పనులతో, అప్పుడు వాళ్ళకి ప్రతి మనిషిలో కూడా విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, ఆ బ్రాహ్మణుడు విద్య నేర్చుకొని బాగా పండితుడు ఉంటాడు. ఆ పండితుడిలో పరమాత్మనే చూడగలుగుతాడు. ఒక గోవులో పరమాత్మనే చూడగలుగుతాడు. ఒక కుక్కలో, చండాలుడిలో కూడా పరమాత్మను చూడగలుగుతాడు. సమదృష్టి కలిగి ఉంటాడనమాట. ఆ విద్యా వినయ సంపన్నే అంటే ఆ వినయాలు కలిగినటువంటి వాడు. విద్య వినయ సంపన్నే బ్రాహ్మణే గవిహస్తినః. బ్రాహ్మణులలో, కుక్కలో ఆ పరమాత్మనే దర్శింపజేసుకుంటాడు. తనలో ఉన్న ఆత్మ, వాటిలో ఉన్న ఆత్మ ఒకటే, అంతా కూడా సమానం అని చెప్పినని వాళ్ళు దర్శింపజేసి, ఎప్పుడు పూర్తిగా సరెండర్ అయిపోయినటువంటి యోగి. దిస్ ఈస్ ద పరమాత్మ ప్రెసెంట్ ఇన్ ఈచ్ అండ్ ఎవ్రీబడి. ప్రతి వాళ్ళలో కూడా పరమాత్మని చూడగలుగుతారు, దర్శించుకోగలుగుతారు.
ఏ సంస్పర్శజా భోగా దుఃఖయో నయేవ తే ఆద్యంతవంత కౌంతేయ నతేషు రమతే బుధః. బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. ఓ కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది అంతం అనేది ఉండదు. కాబట్టి వివేకవంతుడు వాటిలో ఆనందం పొందడు. అది భౌతికమైన ఇంద్రియ సుఖాలు. ఇప్పుడు వెళ్తారు, ఒక పార్టీకి వెళ్తారు, ఎంజాయ్ ఎంజాయ్ ఎంజాయ్, అర్ధరాత్రి దాకా 2 గంటల దాకా కూర్చుంటారు, ఎంజాయ్ చేస్తారు, వస్తారు. ఇంటికి వచ్చేటప్పటికి విపరీతమైన బాడీ పెయిన్స్, నెక్స్ట్ డే ఫీవర్, మోషన్స్ ఏదో ఒకటి పట్టుకుంటాయి. దుఃఖంలో అనవసరంగా వెళ్ళాను ఆ పార్టీకి అని చెప్పనని దుఃఖంలో పడిపోతారు. ఇంకెప్పుడు వెళ్ళకూడదు అని చెప్పి అనుకుంటారు. అదే భగవద్ధామానికి వెళ్ళారు, భగవంతుడి మందిరానికి వెళ్ళారు. ఆ మందిరంలో మనకి ఎంతవరకు కావాలో అంతవరకు సేవ చేసుకుంటాం, చక్కగా నృత్యం చేస్తాం, భగవంతుడిని దర్శనం చేసుకుంటాం, భగవంతుడి కీర్తన చేసుకుంటాం. మనసు హాయిగా ఆనందంగా ఉంటుంది, శాంతిని పొందుతాం, ప్రసాదం తీసుకుంటాం, ఇంటికి వస్తాం. మన ఆనందం ఉంటుంది కదా, అది ఎప్పటికీ అది శాశ్వతంగా ఉంటుంది. కాబట్టి ఓ కుంతి కుమారుడా, ఇటువంటి ఆనందాలకి వెళ్ళొద్దు, అంతం ఉండదు. కాబట్టి వీటి వివేకం తెచ్చుకో నువ్వు అని చెప్తున్నారనమాట. భౌతిక ఇంద్రియాలకు సంబంధించినటువంటివన్నీ కూడా అవి కష్టాలే, సుఖాలు కాదు. ఆత్మని శుద్ధి చేసుకోవడానికి ప్రయత్నం చేయి, పూర్తిగా సరెండర్ అయిపో, నీ కర్మని నువ్వు ఆచరించు, ఫలితాన్ని కోరుకోవాకు, ఫలితాన్ని కోరుకోకుండా ఫలితాన్ని నాకు ఒప్పజెప్పు, పూర్తిగా సరెండర్ అయిపో అని చెప్పినని భగవంతుడు చెప్తున్నారనమాట. ఇక్కడ చూడండి, ఇంద్రియ వస్తువులు ఏంటంటే ఒక లైట్ పురుగు, ఇది 6 దశలు అనుభవిస్తుంది. ఇది కూడా పుడుతుంది, కొంచెం పెరుగుతుంది, తర్వాత స్థితిలో ఉంటుంది, ఇంకా కొంచెం పెరుగుతుంది, తర్వాత దానికి వంశాభివృద్ధి చేస్తుంది. వంశాభివృద్ధి చేసిన తర్వాత మళ్ళీ ఒకే రోజు దాన్ని జీవితం. ఆ లైట్ కాంతికి ఎగురుతుంది, ఆ లైట్ కాంతి లైట్ దగ్గరికి వెళ్తుంది, చచ్చిపోయి పడిపోతుంది. అంటే ఏంటి? కన్ను. ఇదేంటి? అట్రాక్షన్, కంటి అట్రాక్షన్ అన్నమాట. ఇంద్రియ వస్తువులు కంటికి ఉదాహరణ మిణుగురు పురుగు. ఇక్కడ ఇది చెవి. ఏంటంటే మ్యూజిక్ కోసం ఆ వేటగాడు ఏం చేస్తాడు, బాగా మంచి మ్యూజిక్ పెడతాడు అక్కడ. ఏదో చాలా ఆనందంగా ఉంది, మ్యూజిక్ విందామని చెప్పి నన్ను వెళ్తుంది అక్కడికి, వెళ్ళి వేటగాడి చేతిలో పడిపోతుంది. ఇది ఇక్కడ మైథున సుఖం. ఆ ఏనుగు, ఆడ ఏనుగును పెడతారు, పెద్ద గుంట దవ్వుతారు, ఆకులు అలాలన్నీ కూడా పేరు చేస్తారు దాని మీద. ఆ ఏనుగు ఏం చేస్తుంది, ఆడ ఏనుగును చూస్తూ ఆ అట్రాక్షన్లో పడిపోయి గుంటలో పడిపోతుంది. ఇంకా దాన్ని పట్టుకొని వెళ్తాడు మావటివాడు. వాడు ఎట్లా చెబితే అట్లా వినాలి, వాడి చేతిలో పడిపోతుంది ఏనుగు. ఇదేంటంటే మైథునం, సెక్స్ సుఖం. ఆ సెక్స్ సుఖంలో పడ్డ వాళ్ళకు కూడా బంధనంలో కట్టివేయబడతాడు. అట్లాగే ఇక్కడ భ్రమణం, వాసన, ముక్కు. ఇదేమో స్కిన్, ఇదేమో మైథునం ఏమో స్కిన్, ఇదేమో ముక్కుకు సంబంధించింది ఏంటంటే, అంటే ఇంద్రియాలు, ఒక్కొక్క ఇంద్రియం గురించి ఒక్కొక్కటి ఉదాహరణ ఇస్తూ చెప్తున్నారు అనమాట మనకి. ఈ భ్రమరం ఏం చేస్తుంది, ఆ వాసనకు వెళ్తుంది, వెళ్ళి ఆ పువ్వులో కూర్చుంటుంది, ఇంకా లేవదనమాట, అక్కడే కూర్చుంటుంది, దాంట్లోనే కూర్చుంటుంది ఆ వాసన చూస్తూ. అది ముడుచుకుపోతుంది, పువ్వు ముడుచుకుపోయేటప్పటికీ సూర్యాస్తమయం కాగానే ముడుచుకుపోతుంది, దాంట్లోనే ఉండి చచ్చిపోతుంది. ఇక్కడ నాలిక, రుచి. ఈ రుచి కోసంగా ఆ పురుగును పెట్టి వదిలిపెడతాడనమాట. ఆ చేప తినేటువంటి వానపామును దేంటో ఆ గాలానికి పెట్టి వదిలిపెడతాడు, జాలరి. అది తినడానికని చేప వస్తుంది, వచ్చి ఆ గాలానికి చిక్కుపడిపోతుంది. అట్లా నాలిక. అంటే అన్నీ కూడా, ఈ ఇంద్రియ వస్తువులన్నీ కూడా దుఃఖహేతువులే.
వీటిని మనము ఎంతవరకు ఉపయోగించుకోవాలో అంతవరకు శుద్ధిగా ఉపయోగించుకోవాలంతే. వాటిల్లో పడిపోయి వాటి మీద ఆసక్తిని కలుగు చేసుకోకూడదు అని చెప్పినని మనకి చెప్తున్నారు. ఇవన్నీ కూడా దుఃఖహేతువులు. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి పృచ్చతి. నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తనని, సమస్త లోకాల దేవతలకు అధిపతిని, సర్వప్రాణులకు శ్రేయోభిలాషి అని తెలుసుకుని పిదప నా భక్తుడు శాంతిని పొందుతాడు. అది సర్వలోక మహేశ్వరుడు ఆయన. సర్వలోక మహేశ్వరుడు అనే విషయం ఎవరికైతే తెలుస్తుందో వాళ్ళు శాంతిని పొందుతారు. ఎప్పుడు వాళ్ళు పూర్తిగా సరెండర్ అయిపోతారు, అంతా నువ్వే అని చెప్పనని. ఈ గోపికలు, గోపబాలకులు వీళ్ళందరూ కూడా కృష్ణుడిదే లోకంగా బతికారు. వాళ్ళు కృష్ణ కృష్ణ నీతోనే మా ఆనందం అంతా నీతోనే ఉందన్నారు. వాళ్ళు యజ్ఞం జరుగుతున్నది, ఆకలి అవుతున్నది అన్నారు వీళ్ళంతా. వెళ్ళండి, అక్కడ యజ్ఞం చేస్తున్నారు బ్రాహ్మణులు, అక్కడ ఉంటాయి పదార్థాలు తీసుకోనండి తిందామన్నారు కృష్ణుడు. వెళ్ళి అడిగారు, మేము యజ్ఞం చేస్తున్నాము, మొత్తం ఇది నివేదన అయిన తర్వాతే ప్రసాద వితరణ, ఇప్పుడు ఇవ్వం పొమ్మన్నారు. వాళ్ళు ఇవ్వట్లేదు వాళ్ళని చెప్పినాను. మళ్ళీ కృష్ణుడి దగ్గర వచ్చి చెప్పారు, వాళ్ళని కాదు, వెళ్ళి అక్కడ పక్కనే గ్రామం ఉంది, ఆ గ్రామంలో బ్రాహ్మణ పత్నులు ఉంటారు, వాళ్ళని అడగమని చెప్తాడు కృష్ణ భగవానుడు. వాళ్ళని వెళ్ళి అడుగుతారు వీళ్ళు. కృష్ణుడు వచ్చాడు, బలరాముడు వచ్చాడు, కృష్ణ బలరాముడు అక్కడ ఉన్నారు, ఆకలి అవుతున్నది, ఆహారం ఏదన్నా ఉంటే ఇవ్వమని చెప్పి అడుగుతారు. ఆ బ్రాహ్మణ పత్నులు మొత్తం చేసిన పదార్థాలన్నీ కూడా సర్దుకొని కృష్ణ భగవానుడి దగ్గరికి తీసుకొని వస్తారు. అంటే భగవంతుడు అంటే ఏంటి అన్నది వాళ్ళకి తెలుసు. ఎట్లా తెలుసు? ఈ గోపికలు అందరూ కూడా వెన్న, నెయ్యి ఇవన్నీ కూడా తీసుకొని ఆ గ్రామాలకు తిరిగేవాళ్ళు. వాళ్ళు కృష్ణ కథలు వినిపిస్తుండేవాళ్ళు. కృష్ణుడు ఈ విధంగా చేశాడు, ఈ విధంగా చేశాడు, ఈరోజు ఈ లీల జరిగిందని. అందుకని ఆ భగవంతుడు అంటే ఏంటి అన్నది వాళ్ళకి తెలుసు. అందుకని ఆ బ్రాహ్మణ పత్నులు ఆ కృష్ణ భగవానుడికి మొత్తం కూడా తీసుకొని వచ్చి సమర్పించేశారు. మేము వెళ్ళమన్నారు. ఇంకా లేదు లేదు, మీరు వెళ్ళాల్సిందే, వెళ్ళి మీ భర్తలు యజ్ఞాలు చేస్తుంటారు, వాళ్ళకి సహకరించండి, తర్వాత మీకు మోక్షం లభిస్తుంది అని చెప్పి నన్ను కృష్ణ భగవాను మళ్ళీ వాళ్ళని వెనక్కి పంపించేస్తారనమాట. అంటే సర్వ ప్రాణులకి శ్రేయోభిలాష ఎవరు అంటే భగవంతుడే, కృష్ణ భగవానుడే. దేవతలకు అందరూ, సర్వదేవతలకి ప్రభు ఎవరు అంటే కృష్ణ భగవానుడే. అందరూ ఆయన అధీనంలోనే ఉంటారు. ప్రతి దేవత కూడా జపం చేస్తుంది, ధ్యానం చేస్తుంది. ఎవరిని గురించి? ఆ భగవంతుడి గురించి ధ్యానం చేస్తారు. మనమేమో ఫలితం ఆశిస్తూ ఆ దేవతల పాదాలు పట్టుకుంటూ ఉంటాం. మనం ఫలితం ఆశిస్తూ ఇక్కడే జన్మలు తీసుకుంటూ ఉంటాం. సర్వ ప్రాణులకు శ్రేయోభిలాషి కృష్ణ భగవానుడు అని చెప్పినని ఎవరైతే తెలుసుకుంటారో వాళ్ళు పూర్తిగా సరెండర్ అయిపోతారు. పూర్తిగా ఎవరైతే సరెండర్ అయ్యారో వాళ్ళు శాంతిని, సుఖాన్ని, ఆనందాన్ని పొందగలుగుతారు. సర్వలోక మహేశ్వరుడు నిజమైన నియంత్రకుడు అనమాట. సర్వలోకాలు అన్నీ ఎన్ని లోకాలు, ఆవగింజలు ఇట్లా పోస్తే ప్లేట్లో ఎన్నైతే లోకాలు ఉన్నాయో, వైకుంఠాలు అన్నీ ఉన్నాయి ఆయన సృష్టి. దాని గురించి మనం ఇంకో ముందర అధ్యాయంలో చెప్పుకుందాం. సుహృతన్ సర్వభూతాన, నిజమైన స్నేహితుడు ఎవరంటే కృష్ణ భగవానుడే. మన మనసులో ఏదన్నా ఉంటుంది, ఆ ఉన్న విషయాన్ని కూడా మనము ఎంత ఇంట్లో బాగా క్లోజ్ వాళ్ళు ఉన్నా కూడా మనం భగవంతుడికి చెప్పుకోగలుగుతాం అన్నీ కూడా. నిజమైన స్నేహితుడు, గుడ్ ఫ్రెండ్ ఎవరు అంటే కృష్ణ భగవానుడే. ఆయనే మన కష్టానికి కూడా అడ్డం తీర్చేది ఆయనే. కాబట్టి పూర్తిగా సరెండర్ అయిపోవాలి, అన్నీ కూడా ఆయనే చూసుకుంటారు. కాబట్టి ఆయనకి సరెండర్ అయిపోవాలన్నమాట పూర్తిగా. సర్వలోక మహేశ్వరుడు, సుహృదన్ సర్వభూతానాం, అందరికీ కూడా సుహృత్ అనమాట. అందరికీ కూడా ఆయన స్నేహితుడు. కృష్ణ ఇస్ ద సుప్రీం ఎంజాయర్, కృష్ణ ఇస్ ద సుప్రీం కంట్రోలర్.
కృష్ణ ఈజ్ అవర్ ఓన్లీ వెల్ విషింగ్ ఫ్రెండ్. మన మంచిని కోరుకుండే స్నేహితుడు ఎవరు అంటే కృష్ణ భగవానుడే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.